সিলেটর শাহজালাল ভার্সিটি অনির্দিষ্টকালর লাগি বন্ধ রাখার ঘোষণা দেওয়া অইছে। রবিবার রাইত জরুরি সিন্ডিকেট বৈঠক বাদে ই বন্ধ রাখার ঘোষণা দিছইন ভার্সিটির vice chancellor professor doctor Farid উদ্দিন আহমদে। এর লগে ছাত্রছাত্রীন্তরে সোমবার মাদান 12টার ভিতরে হল ছাড়ার হুকুমও দেওয়া অইছে। ইবায়দি বেগম সিরাজুন্নেসা চৌধুরী হলর প্রভোস্ট পদ থাকি রিজাইন দিছইন অ্যাসোসিয়েট প্রফেসর জাফরিন আহমদে। ই পদে দায়িত্ব পাইছইন প্রফেসর ডাক্তার নাজিয়া চৌধুরী। রবিবার বিয়ালে আন্দোলন করা ছাত্রছাত্রীন্তর লগে পুলিশর মারামারি বাদে ভার্সিটি বন্ধ দেওয়ার ই সিদ্ধান্ত লওয়া অইছে। পুলিশর লাঠি পিটা, সাউন্ড গ্রেনেড আর রবার বুলেটে ছাত্রছাত্রী, মাস্টর, অফিসার সহকারে কম করি অইলেও 50 জন আহত অইছইন। ছাত্রছাত্রীন্তর ইটা খাইয়া পুলিশ 10 জনও আহত অইছইন করি দাবি করছইন এসএমপির ডিসি আজবাহার আলী শেখে। পুলিশে সাউন্ড গ্রেনেড আর রবার বুলেটে মারিয়া আটকাইল অবস্থা থাকি ভিসিরে ছুটাইয়া বাসা পর্যন্ত পৌঁছাইয়া দিছে। খবর লইয়া জানা গেছে, শুক্রবার রাইত বেগম সিরাজুন্নেসা চৌধুরী হলর প্রভোস্টর লগে ছাত্রছাত্রীন্তর কথা কাটাকাটি অয়। ছাত্রছাত্রীন্তে প্রভোস্টর বিরুদ্ধে খারাপ ব্যবহারর অভিযোগ তুলছইন। ইকটা লইয়া গেছে শনিবারও আন্দোলন করছইন ছাত্রছাত্রীন্তে। শনিবার ছাত্রছাত্রীন্তর উপরে ছাত্রলীগে হামলা করারও অভিযোগ উঠছে। এর বাদে হল প্রভোস্টর রিজাইন সহকারে তিন দফা দাবি আর ছাত্রলীগর হামলার প্রতিবাদে রবিবার বিয়ান থাকি হিরবার গরম অইগেছিল ভার্সিটি। মাদান 2:30টার সময় অফিস থাকি বাসাত যাওয়ার সময় ভার্সিটির vice chancellor professor doctor Farid উদ্দিন আহমদরে পথো আটকাই দিছলা আন্দোলন করা ছাত্রছাত্রীন্তে। বাদে ভিসি ইন থাকি ছুটিয়া গিয়া হামাইছইন এম এ ওয়াজেদ মিয়া আইআইসিটি বিল্ডিংও। ছাত্রছাত্রীন্তে ই বিল্ডিংও তালা মারি রাখি দিছইন ভিসিরে। কয়জন মাস্টরে পরিস্থিতি সামাল দিবার লাগি কয়বার ছাত্রছাত্রীন্তর লগে মাত কথা মাতার চেষ্টা করিয়াও নিরাশ অইগেছইন। বাদে বিয়াল 4টার সময় 100র উপরে পুলিশ গেছে ভার্সিটিত। পুলিশর লগে আছিল সিআরটিও। ই সময় ছাত্রছাত্রীন্তে ক্যাম্পাসো পুলিশ কেনে, প্রশাসনে জবাব দেও, পুলিশ তুমি বাড়িত যাও, ক্যাম্পাস ছাড়ি দেও, অতা স্লোগান দেওয়াত লাগছইন। বিয়াল 4:15টার সময় আটকি থাকা ভিসিরে বার করার লাগি অ্যাকশনও লামছে পুলিশে। ই সময় ছাত্রছাত্রীন্তে ই কামো বেড়াছেড়া দেওয়ায় লাঠি দিয়া বাইড়ানি আরম্ভ করছে পুলিশে। তারার লগে পুলিশর ঠেলাঠেলিও অইছে। বাদে লাঠি পিটা, সাউন্ড গ্রেনেড আর রবার বুলেট মারিয়া আটকাইল অবস্থা থাকি ভিসিরে ছুটাইয়া বাসা পর্যন্ত পৌঁছাইয়া দিছে। পুলিশর ই অ্যাকশনে আহত অইছইন ছাত্রছাত্রী, মাস্টর, অফিসার সহকারে কম করি অইলেও 50 জন। আহত অকলর মাঝে আছইন ভার্সিটির treasurer professor doctor Anwarul ইসলাম, student adviser professor Zahiruddin আহমদ। আহত কয়জনরে উসমানী মেডিকেল নিয়া ভর্তি করা অইছে। ই ঘটনার ব্যাপারে এসএমপির ডিসি আজবাহার আলী শেখে কইছইন, ভিসি আটকি গেছইন হুনিয়া ভার্সিটিত পুলিশ গেছে। ই সময় আন্দোলন করা ছাত্রছাত্রীন্তে পুলিশে ইটানি আরম্ভ করছে। বাদে বাধ্য অইয়া তাইন প্রেশার দিছইন। ইটা খাইয়া 10 জন পুলিশ আহত অইছইন করি কইছইন তাইন। আপনার ইটপাটকেল নিক্ষেপ শুরু করছে। আমি সহ আমার প্রায় 10 জন পুলিশ সদস্য আহত হয়েছে। তাৎক্ষণিকভাবে আমাদের নিজেদের জানমাল রক্ষার জন্য অস্ত্রপাতি টানাটানি শুরু করছে। এক পর্যায়ে আমাদের সাথে ধস্তাধস্তিতে লিপ্ত হয়েছে এবং আমরা আমাদের নিরাপত্তার স্বার্থে তাদেরকে আমরা প্রেশার ক্রিয়েট করছি। এক পর্যায়ে তারা আমাদের উপর্যুপরি ইটপাটকেল নিক্ষেপ শুরু করলে আমরা আমাদের নিরাপত্তার স্বার্থে সাউন্ড গ্রেনেড নিক্ষেপ করে আমরা ভাইস চ্যান্সেলর মহোদয়কে উদ্ধার করে তার বাসায় নিরাপদে পৌঁছে দিয়েছি। ইবাদি ছাত্রছাত্রীন্তর গেছ থাকি ছুটিয়া ইমার্জেন্সি সিন্ডিকেট বৈঠকো বইছলা প্রফেসর ডক্টর ফরিদ উদ্দিন আহমদ। বৈঠক বাদে তাইন সাংবাদিক অকলরে কইছইন, অনির্দিষ্ট কালর লাগি ভার্সিটি বন্ধ রাখার সিদ্ধান্ত লওয়া অইছে। সোমবার মাদান 12টার মাঝে ছাত্রছাত্রীন্তর হল ছাড়ার হুকুমও দেওয়া অইছে। তাইন আরও কইছইন, বেগম সিরাজুন্নেসা চৌধুরী হলর প্রভোস্ট পদ থাকি রিজাইন দিছইন অ্যাসোসিয়েট প্রফেসর জাফরিন আহমদে। তান জাগাত আনা অইছে প্রফেসর ডাক্তার নাজিয়া চৌধুরীরে।